మనం చాలాసార్లు వింటూ ఉంటాం చక్కగా గురక పెట్టి పడుకున్నాడు అని. ఈ గురక అన్నది ఎంతవరకు శ్రేయస్కరం, అది మంచిదా చెడ్డదా? గురక అన్నది ఏ రకంగానూ అది ఒక ఆరోగ్య రుగ్మత అనేది మనందరం గ్రహించాలి. గురక అనేది ఫస్ట్ స్టేజ్ ఆఫ్ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. అంటే మనం సాధారణంగా పడుకున్నప్పుడు మన శ్వాసనాళాలు సన్నబడిపోతూ ఉంటాయి. కొంతమంది పేషెంట్స్లో ఎవరికైతే ముక్కులో, ఎముకలో, కండరంలో ఇబ్బంది ఉంటుందో, నాలుక వెనక్కి పడిపోతుందో, థైరాయిడ్ సమస్య ఉన్న వాళ్ళల్లో అండ్ అధిక బరువు ఉన్న వాళ్ళల్లో అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది చాలా కామన్గా చూసే రెస్పిరేటరీ డిసీజ్. వీళ్ళల్లో శ్వాస సరిగ్గా అందకపోవడం వల్ల సడన్గా ఉలిక్కిపడి లేస్తుంటారు. దాని మూలన నిద్ర సరిగ్గా ఉండదు, దాన్ని స్లీప్ ఫ్రాగ్మెంటేషన్ అంటాము. వీళ్ళల్లో రిస్క్ ఆఫ్ కార్డియాక్ డిసీజ్, సడన్ హార్ట్ అటాక్ రావటము, స్ట్రోక్ రావటము, రోడ్ ట్రాన్స్పోర్ట్ యాక్సిడెంట్స్, నిద్రలేమి వల్ల వచ్చే సమస్యలు అనేవి అధికంగా ఉంటాయి. దీన్ని సింపుల్గా పాలిసోమ్నోగ్రఫీ అంటే స్లీప్ స్టడీ చేసి దాని వ్యాధి నిర్ధారణ చేయొచ్చు. దాంతోపాటు ఈఎన్టీ ఎవాల్యుయేషన్ అండ్ డెంటల్ ఎవాల్యుయేషన్ చేసుకోవాలి. సో గురకను అశ్రద్ధ చేయకండి, వెంటనే మీ డాక్టర్ని సంప్రదించండి.